제3회 경남 환경교육 한마당을 맞이하여 그간 경남의 환경교육 발전과 개선에 헌신적인 공헌을 해주신 경남 환경교육 유공자에 대한 경상남도지사 표창이 있겠습니다. 제888호 통영시 지속가능발전교육재단. 귀기관은 평소 투철한 사명감으로 경남 환경교육 활동과 발전에 헌신적으로 참여하고 기여한 공적이 크므로 타의 귀감이 되었기에 제3회 경남 환경교육 한마당을 맞이하여 이에 표창합니다. 2020년 9월 24일 경상남도지사 김경수 대독.